ปลาที่ตีเถิงวางไข่ ก็ขอเจริญสุขเจริญพรผู้ที่เข้ามาชมมาฟังในคลิปนี้ ตอนนี้ก็ได้มาที่หนองผีเสื้อกับเณรกล้า มาเบิ่งปลามาเบิ่งหนอง หลังจากที่ฝนได้ตกรินๆ ลงมาหน่อยหนึ่ง ก็พอมีปลาอยู่บริเวณสระก็กว้างใหญ่ไพศาล มันก็สาธารณะบ้านหนองเลิง เขาเอิ้นว่าหนองผีเสื้อ หม่องมาตักบาตรหนอง ตักบาตรสงกรานต์ เพิ่นว่าบรรดาญาติโยม แต่ว่าปีนี้ประเพณีหรือว่า อบต. เพิ่นสิไปจัดสงกรานต์ตักบาตรหนอง ตักบาตรสงกรานต์กันอยู่ตรงใดก็บ่ทันฮู้ บริเวณเพิ่นก็มีมาบริเวณอยู่ติดกับบ้านโนนเมืองน้อย ว่าซั่นว่า ก็ได้มีรถกู้ชีพฟ้าแดง แรงฤทธิ์ สิงห์คะนองนา พามาพร้อมกับเณรกล้านะ มีจอมปลวกใหญ่ มีกอไผ่ มีท่งไฮ่ท่งนาไป อยู่หม่องใดก็มีคนทำมาหากิน อันนี้คือที่เป็นที่ส่วนบุคคล เพิ่นก็มาเฮ็ดบ้าน เฮ็ดหยังไว้นี่ มีบ้านมีเถียงนา บ่แม่นบ้านดอก เป็นที่ส่วนบุคคล ก็เป็นจั่งใดก็บ่ทันฮู้ เป็นหนองสระใหญ่ เสียงนกเขาใหญ่ตั๊วมันฮ้อง เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี เดี๋ยวก็ไปสู่โลกหน้า เดี๋ยวก็ลาจากโลกนี้ จงรีบเร่งทำความดี อย่ารอรีว่าเดี๋ยวทำ เป็นมนุษย์สุดแสนดี มีโอกาส มีปัญญาเฉลียวฉลาดกว่าสัตว์ทั้งผอง ขอวิงวอนให้ท่านจงไตร่ตรองยึดพระธรรมมาประคองกับดวงใจ เป็นอุปนิสัย เป็นปัจจัยในภายหน้า เป็นปัญญาบารมีชี้แจ่มใส เพื่อไม่หลงเพลิดเพลินเมื่อเดินไป เชิญท่านไซร้ตื่นขึ้นรับสดับธรรม ตอนกลางวันพระจันทร์หลีกทางให้พระอาทิตย์ ยามมืดมิดพระอาทิตย์หลีกทางให้จันทรา เอาส่ำนี่ละน้อยเฮา เป็นต้นหมากรากไม้ก็เสิร์ฟๆ ถ่ายให้บรรดาญาติโยมได้เบิ่งธรรมชาติบรรยากาศยามเช้าอีสานเฮา ยามฝนตกพู้นเป็นบ้านโนนเมืองน้อย พู้นตกมาพู้นก็เป็นบากเรือ ตกมาพี้ก็เป็นบ้านยาง ขอความสุขความเจริญจงบังเกิดขึ้น บังเกิดมีกับบรรดาญาติโยมสาธุชนทั้งหลายที่ได้เข้ามาชมมาฟังคลิปนี้ ก็เอาไว้ส่ำนี้ซะก่อน เดี๋ยวสิถ่ายให้เบิ่งบรรยากาศหม่องที่เคยไปเคยมาอีกเทื่อหนึ่ง ขอสวัสดีแล้วก็เจริญพร